Okay. Okay, so the story is that the people had been pressing around Jesus to hear him teach the word of God. เรื่องราวก็คือมีคนมากมายนะครับกำลังเบียดเสียดกันที่จะเข้ามาฟังพระวจนะของพระเจ้าจากพระเยซูคริสต์ And he had come to a lake. และพระเยซูคริสต์ก็ไปที่แม่น้ำ Can you see that in verse 1? The lake of Gennesaret. ก็คือริมฝั่ง So what that would have looked like? What it looked like? สิ่งที่เห็นก็คือ Would have been a little bit like Bung Porapet. คล้ายๆบึงบอระเพ็ดSimilar. They look very similar. It was kind of like that. And he says to Peter, one of the fishermen. And at this time, Peter is not a disciple. Do you understand that? You have to understand the timing.เราต้องเข้าใจในช่วงเวลา He's not yet following Jesus. ตอนนี้เขายังไม่ได้เดินติดตามพระเยซู He works a job. เขาทำงานของเขา What's his job? งานของเขาคืออะไรครับ He's a fisherman. ก็คือตกปลา That's his trade. นั่นคือสิ่งที่เขาทำ He goes out. เขาออกไป He catches fish. และเขาก็จับปลา He sells them.เขาก็ขายปลา That's how he makes money for his family. นั่นคือการคือรายได้ธุรกิจของเขาที่จะเข้ามา And so Jesus gets into his boat. และพระเยซูเข้ามาที่เรือเขา And says, just push out a little bit into the water. และพระเยซูบอกว่าต้องถอยเรือออกไปหน่อยหนึ่งไปหาน้ำ There's so many people here. และตรงเนี้ยก็มีคนเบียดเสียดกันมากมาย And they push the boat out just a little bit. เพราะเขาเริ่มถอยเรือออกไปหน่อยนึง The Bible says Jesus sat down in the boat และพระคัมภีร์บอกเราว่าพระเยซูนั่งที่เรือ and began to teach the people และพระองค์ก็เริ่มที่สั่งสอนคนเหล่านั้น He's in Simon's boat และพระองค์นั่งอยู่ที่เรือของซีโมนเปโตร Okay so Chai Peter has two names เปโตรมี2ชื่อ Simon Peter ก็คือซีโมนเปโตร Okay but here he's called Simonแต่ตรงนี้ก็คือชื่อซีโมนโอเค and so Jesus is teaching และพระเยซูกำลังสอน and when he look at verse number 4ดูข้อ4ครับ when he finished teaching เมื่อพระองค์ทรงสอนเสร็จ he says to Peter or to Simon และพระองค์ก็พูดกับซีโมนว่า you know take the boat out into the deeper water ถอยเรือออกไปน้ำลึกAnd put down your net to catch a fish. แล้วก็ย่อนอวนลงเพื่อจะจับปลา And Peter answers. และเปโตรก็ตอบว่า In verse 5. ข้อ 5. Well, we have already been fishing all night. และเขาบอกว่าเราตกปลาทั้งคืนยันรุ่ง And we haven't caught anything. แต่เราไม่ได้อะไรเลย Okay, and that's just for now. Just we'll look at that. และเราจะดูตรงนี้นะครับ So what happened was when the Lord said สิ่งที่เกิดขึ้นเวลาที่พระเยซูคริสต์บอก Go out into the deep and get the blessing และพระเยซูบอกว่าจงออกไปน้ำลึกและจะได้รับพระพรนั้น Peter says แล้วเปโตรบอกว่า Well, we did that already เราได้กระทำแล้ว And we didn't get anything แต่เราไม่ได้อะไรเลย AndNow is not a good time. และตอนนี้มันไม่ใช่เวลาที่ดี Now he didn't say that. แต่เปโตรไม่ได้บอกอย่างนี้ But he was thinking that. แต่เขาคิดแบบนี้ And I will tell you why. และผมจะบอกพี่น้องว่าทำไม Because to catch fish in this lake. ในการที่จะจับปลาในทะเลหรือบ่อน้ำเนี้ย You had to catch them at night. ต้องจับในเวลากลางคืน Okay, because เพราะว่า in the day.ในเวลากลางวัน when the sun came out พอตะวันขึ้น and the water heated up น้ําเริ่มมีความร้อน the fish went down deeper ปลาก็ลงไปลึก and the nets in the boat และอวนที่อยู่บนเรือ that they would throw out เมื่อเขาโยนลงไป could not go down that deep และอวนนั้นมันก็ไม่สามารถหย่อนลงไปลึกพอ they had to catch the fish that were just maybe near the top
ก็คืออวนนั้นมันสามารถจับปลาได้แค่ส่วนที่อยู่ข้างบนน้ำ So they understood และเปโตรก็เข้าใจว่า you fish at night เราต้องตกเวลากลางคืน because the fish come up thenและปลาก็จะขึ้นมาเวลากลางคืน And that's your opportunity to catch them นั่นคือโอกาสที่เราจะได้ปลา But the Lord was saying แต่พระเยซูบอกว่า go out now ออกไปตอนนี้ which might have been the middle of the day อาจจะเป็นเวลาเที่ยงวัน And Peter is thinking และเปโตรกำลังคิดว่า well you know we do already at night and there wasเราทำแล้วในเวลากลางคืนเมื่อคืนไม่มีปลานะเมื่อคืนเราตกทั้งคืนเราไม่ได้ปลาเลย And what can happen is สิ่งที่มันสามารถเกิดขึ้น When the Lord is telling us เมื่อพระเจ้าบอกเรา Go out into the deep and get the blessing ออกไปที่น้ำลึกแล้วจะได้รับพระพร We can think บางครั้งเราอาจจะคิดว่า Well the time is gone already เวลามันผ่านไปแล้วThat opportunity is past already. โอกาสนั้นมันผ่านไปแล้ว The opportunity was before. และโอกาสมันก่อนหน้านี้ But now I don't have. แต่ตอนเนี้ยเราไม่มีโอกาสแล้ว But the Lord is saying. แต่พระเจ้ากำลังบอกเราว่า You do have the opportunity. ตอนเนี้ยเจ้ามีโอกาส And if you will go out into the deep. ถ้าเจ้าออกไปที่น้ำลึก You can get the blessing.คุณก็สามารถที่จะได้รับพระพร Now when we talk about going out in the deep เวลาเราพูดถึงน้ำลึก We're talking about going out เราพูดถึงการที่ออกไป To where we can't touch the bottom ในที่ที่เราไม่สามารถแตะพื้นได้ When you go out in the shallow เวลาที่เราเดินไปที่น้ำตื้น You can feel the bottom you know เราสามารถเหยียบที่พื้นได้ not ไม่ยากมันไม่ยากครับ Not scary มันไม่น่ากลัว Because you can feel เพราะเรารู้สึกว่าเรามั่นคงใช่ไหมใช่ไหมครับ Even the arm is here แม้กระทั่งน้ำมันอยู่ที่เอวเรา You know you're not scared you're going to drown เราก็ไม่กลัวว่าเราจะจมน้ำBut when you go out in the deep, แต่เวลาที่เราออกไปน้ำลึก and you can't touch the bottom anymore, และเราไม่สามารถแตะที่พื้นได้ and you don't even know where is the bottom, และเราก็ไม่รู้ว่าแล้วพื้นอยู่ที่ไหน it might be a long way down, อาจจะลึกมาก you don't know, เราไม่รู้ you're in the deep, เราอยู่ในที่ลึก and when the Lord says, และเมื่อพระเจ้าบอกว่า go out in the deep, ออกไปที่น้ำลึกThat's where the blessing is. และที่ที่นั่นก็คือพระพร Then that's where the blessing is. และที่น้ำลึกนั่นก็คือพระพร You can't live your life in the shallow. เราไม่สามารถใช้ชีวิตอยู่ในน้ำตื้นได้ You can't stay. เราไม่สามารถอยู่ที่พื้น Where you say I'm just going to stay. และเราจะบอกว่าเราจะอยู่ตรงนี้แหละ Where I can see everything clear. ที่เรามองเห็นทุกอย่างชัดเจน And I know where I am. และเรารู้ว่าเรายืนอยู่ตรงไหน And it's not scary. และมันก็ไม่น่ากลัว You know, many of our blessings. และพระพรในชีวิตเราส่วนมาก are out in the deep. มันอยู่ที่น้ำลึก They're not in the shallow. มันไม่ได้อยู่ที่น้ำตื้น And if we live a life.ถ้าเราใช้ชีวิต where we will only fish in the shallows ถ้าเราตกปลาแค่น้ำตื้น you will miss many blessings คุณจะพลาดพระพรมากมาย but if the Lord says ถ้าพระเจ้าบอกเราว่า go out ออกไป we shouldn't think เราอย่าคิดว่า well that time is gone already โอกาสมันผ่านไปแล้ว because it's not gone เพราะโอกาสมันยังไม่ได้ผ่านไปOr the Lord wouldn't say that. ถ้ามันผ่านไปแล้วพระเจ้าก็คงไม่บอกเราไป There is opportunity. เพราะมันยังมีโอกาส And we shouldn't say. และเราไม่ควรจะบอกว่า Well, Lord. พระเจ้า Now is not a good time. เวลานี้มันไม่ใช่เวลาที่ดี I need to wait for the good time. ต้องรอให้เวลาที่เหมาะสมก่อน It's a good time when it's God's time. มันเวลาที่ดีเมื่อพระเจ้าบอกว่ามันใช่เวลาที่พระเจ้าให้ไป If it's God's time, it's a good time.เวลาของพระเจ้าคือเวลาที่ดีที่สุด Doesn't matter what you can see ไม่สําคัญว่าเราเห็นอะไร Or not see หรือไม่เห็นอะไร If it's God's time it's a good time ถ้าเวลาของพระเจ้าคือเวลาที่ดี And so don't think อย่าคิดว่า When God says เมื่อพระเจ้าบอกว่า If it's God ถ้าพระเจ้าบอก Go out into the deep ออกไปที่น้ําลึก
that is already past you. The opportunity is gone. และอย่าคิดว่าโอกาสนั้นมันผ่านไปแล้ว Second thing I want you to see. สิ่งที่สองที่ผมอยากให้พี่น้องเห็น is the Lord used Simon's boat. สิ่งที่สองพระเจ้าใช้เรือของซีโมน That was Simon's boat. นั่นคือเรือของซีโมน I don't know if he built it. ผมไม่รู้ว่าเขาเป็นคนสร้างขึ้น Or he bought it. หรือเขาซื้อมาOr he paid it off from somebody. หรือเขาผ่อนมา I don't know where it came from. เราไม่รู้ว่ามาจากไหน But it was Simon's boat. แต่มันคือเรือของซีโมน And the Lord และ used Simon's boat. พระเจ้าใช้เรือของซีโมน to get the word of God out. เพื่อจะให้พระคำของพระเจ้าออกไป And the lesson here is บทเรียนก็คือว่า the things that we have.สิ่งที่เรามี should always be available for God to use มันควรจะพร้อมที่จะให้พระเจ้าใช้ตลอดเวลา What I have สิ่งที่เรามี I must allow God to use เราต้องอนุญาตให้พระเจ้าใช้ And whatever he wants to use เมื่อไหร่ที่พระเจ้าอยากจะใช้เราควรให้พระเจ้าใช้ I must never think เราอย่าคิดว่า Well it's mine มันเป็นของเรา It's all mine มันเป็นของเรา You know I work for this เราทำงานหนักเพื่อจะได้สิ่งนี้มา And this is mine อันนี้เป็นของเรา If God says ถ้าพระเจ้าบอกว่า I want to use that เราอยากจะใช้สิ่งนั้นของเจ้า We have to allow God to use เราต้องอนุญาตให้พระเจ้าใช้Sometimes God wants to use our home. บางครั้งพระเจ้าอยากจะใช้บ้านเรา Where God will say, เมื่อพระเจ้าบอกว่า Bring that person into your house. เอาคนนั้นน่ะเข้ามาที่บ้านคุณ You say, "Well, God, it's my house." พระเจ้าบ้านผมนะ And God would say, แล้วพระเจ้าบอกว่า I gave you that house. เราเป็นคนให้บ้านนั้นแก่เจ้า That's not your house. นั่นไม่ใช่บ้านเจ้า I gave you that house. เราเป็นคนให้แก่เจ้าSomebody might say, "Well, God didn't give me; I worked for it." บางคนบอกว่าโอ้ยพระเจ้าไม่ได้ให้ฉันเป็นคนทำงานเอง Yeah, but God gave you health. พระเจ้าให้สุขภาพแก่คุณ God allowed you to work. พระเจ้าอนุญาตให้คุณทำงานได้ God gave you the job. พระเจ้าให้งานแก่คุณ The Lord is the one who gives us what we have. พระเจ้าเป็นคนให้ในสิ่งที่เรามี And we should always be willing toLet God use the things that we have. เราควรอนุญาตให้พระเจ้าที่จะใช้ในสิ่งที่เรามี And this is a new way of living. นี่คือวิธีใหม่ความคิดใหม่ที่เราควรดำเนินชีวิต Are you listening? พี่น้องฟังไหมครับ This is a new way. นี่คือทางใหม่ of thinking. ในความคิด This is different. มันแตกต่าง to how the world thinks. ในแบบที่คนที่ไม่เชื่อพระเจ้าเขาคิดThis is new. นี่เป็นสิ่งใหม่ You didn't think this way before. พี่น้องไม่เคยคิดแบบนี้มาก่อน Before you thought. เมื่อก่อนคุณคิดว่า What I have is mine. สิ่งที่เรามีเป็นของเรา Now you're understanding. และตอนนี้เราเข้าใจว่า What I have. สิ่งที่เรามี God has given me. พระเจ้าเป็นคนให้เรา And if He wants to use that. ถ้าพระเจ้าอยากจะใช้ I need to let Him use that. พระเจ้าเราต้องอนุญาตให้พระเจ้าใช้ And don't complain และอย่าบ่นว่า When God is using your boat เมื่อพระเจ้าใช้เรือของคุณ You say you want God to use you และเมื่อคุณบอกว่าอยากให้พระเจ้าใช้คุณ Then don't complain อย่าบ่นครับ God said okay I'll use you พระเจ้าบอกว่าโอเคเราจะใช้เจ้า I'll use your money เราจะใช้เงินเจ้า You know I'll use your house เราจะใช้บ้านเจ้า I'll use your timeเราจะใช้เวลาของเจ้า I'm going to use your wife เราจะใช้ภรรยาของเจ้า Let her go and serve God ให้เขาไปรับใช้พระเจ้า I gave her to you เราเป็นคนให้เขาแก่เจ้า Why do you hold her back แล้วเจ้าไปกีดกันเขาไว้ทำไม So the things we have สิ่งที่เรามี the Lord will useพระเจ้าจะใช้ Everything we have ทุกอย่างที่เรามี is because he gave it to us เพราะพระเจ้าเป็นคนให้เรา I remember when I bought my new watch ผมจำได้ผมซื้อนาฬิกาใหม่ Special day วันนั้นเป็นวันพิเศษ Most expensive watch I ever bought ผมซื้อนาฬิกาที่แพงที่สุดในชีวิตเลย Oh beautiful สวยมากครับ I had it for 1 week ผมซื้อมาได้อาทิตย์หนึ่ง I went to church at Lad Prow ผมไปคริสตจักรลาดพร้าว
อาจารย์เจษฎา was there อาจารย์เจษฎาอยู่ที่นั่น God told me พระเจ้าบอกผมว่า Look at อาจารย์เจษฎาดูอาจารย์เจษฎา He needs a watch เขาต้องการเขาจำเป็นต้องมีนาฬิกา And I went Oh does he ใช่ไหมพระเจ้า But God had given me a watch พระเจ้าให้นาฬิกาผม But not for me แต่ไม่ใช่สำหรับผมGod said to me, "Give that to Ajahn Jeet." แล้วพระเจ้าบอกในใจผมว่าเอาสิ่งนั้นให้อาจารย์เจต And I that's what I did. แล้วผมก็ถอดแล้วก็เอาให้เขา And I'm glad I did. และผมก็ดีใจที่ผมให้เขา Because he's a man of God. เพราะเขาคือคนของพระเจ้า And it's a blessing to bless the man of God. และมันเป็นพระพรที่เราจะเป็นพระพรต่อคนของพระเจ้า It's not a burden.มันไม่ใช่ภาระ It's a blessing มันเป็นพระพรที่เราได้เป็นพระพรต่อ Don't complain อย่าบ่นครับ Oh you say oh Jesus if you were here I'd serve you และบางคนบอกว่าพระเยซูถ้าพระองค์มาอยู่ตรงเนี้ยเราจะรับใช้พระองค์ No you wouldn't คุณจะไม่รับใช้พระองค์ Because if you won't serve the man of God now ถ้าคุณไม่รับใช้คนของพระเจ้าตอนนี้ Why do you think it would be different คุณคิดว่าเมื่อพระเยซูมามันจะแตกต่างตรงไหน You say oh I have nothing to give และคุณบอกว่าโอ้ไม่มีอะไรจะให้ไม่ใช่ไม่ใช่ You have nothing you want to give คุณมีในสิ่งที่คุณไม่อยากจะให้ Not I have nothing to give ไม่ใช่ว่าเรามีไม่มีอะไรจะให้ But I have nothing I want to give แต่ไม่มีอะไรที่เราอยากจะให้ Jesus talked about a ladyและพระเยซูพูดถึงผู้หญิงคนหนึ่ง whose husband had died ที่สามีของเขาตาย who had nothing และเขาก็ไม่มีอะไรเหลือ who gave all she had และเขาได้เอาสิ่งเล็กน้อยที่สุดที่เขามี10บาท10บาท to God และเขาถวายแด่พระเจ้า and Jesus said และพระเยซูเห็นเขา she has given more than other people today และพระเยซูเห็นเขาถวายแล้วพระเยซูบอกว่าเขาถวายเยอะที่สุดที่ทุกคนถวาย Because when they gave เพราะเวลาคนอื่นถวาย they still had เวลาเขาถวายเขายังเหลือของเขา But when she gave แต่เมื่อผู้หญิงคนนั้นให้พระเจ้า she gave everything เขาให้ทุกอย่างที่เขามี Look at Acts 4 verse 32 James กิจการบทที่4 4บทที่4บทที่4ข้อ32ข้อ32ครับกิจการบทที่4ข้อ32กิจการบทที่4ข้อที่32คนทั้งปวงที่เชื่อนั้นเป็นน้ำหนึ่งใจเดียวกันและไม่มีใครอ้างว่าสิ่งของที่ตนมีอยู่เป็นของตนแต่ทั้งหมดเป็นของกลาง Hello have you read that before พี่น้องเคยอ่านข้อนี้มั้ยครับ How did you miss that พี่น้องพลาดข้อนี้ได้ยังไง Do you have that one markedพี่น้องเคยขีดมันไว้มั้ย This was a new group of people นี่คือคนกลุ่มใหม่ที่เพิ่งเชื่อ who had just got saved เพิ่งรับเชื่อพระเจ้า They were new เขาเพิ่งรับเชื่อพระเจ้าเลย Many things they didn't understand หลายอย่างเขาไม่เข้าใจ But immediately ทันใดนั้น their heart ใจของเขา was like one heart เป็นใจหนึ่งใจเดียวกัน the gum เป็นน้ําหนึ่งใจเดียวกันTheir soul was like one soul. และจิตวิญญาณของเขาก็เป็นหนึ่งเดียวกัน And nobody said. ไม่มีใครบอกว่าไม่ใช่ This is mine. ไม่มีใครอ้างว่านี่ของฉัน They said we share. เขาบอกว่าเราจะใช้ร่วมกัน That's what happens. นั่นคือสิ่งที่เกิดขึ้น When you truly get saved. เมื่อเราได้รับความรอดจริงๆ You get a giving heart.เราจะมีจิตใจที่อยากจะให้ You want to help other people คุณอยากจะช่วยคนอื่น You care about other people คุณเป็นห่วงคนอื่น You give your food คุณให้อาหารของคุณแก่คน You help them do something คุณช่วยเขาที่จะทำอย่างอื่น When they need something you go เมื่อเขาต้องการอะไรจำเป็นอะไรเราคุณไปช่วย You sacrifice to help somebody คุณเสียสละเพื่อจะช่วยคนอื่น That's the Jesus way นั่นคือทางของพระเยซูคริสต์That's what happens. นั่นคือสิ่งที่เกิดขึ้น Christians are different. คริสเตียนมันควรแตกต่าง They're giving people. คริสเตียนเป็นคนที่ให้ They give of what they have. เขาให้ในสิ่งที่เขามี Not many are conluay. ไม่ใช่
คริสเตียนส่วนมากไม่ใช่คนรวย not many นิดส่วนมากมีนิดหน่อยที่รวย but Christians are giving people แต่คริสเตียนเป็นคนที่ให้ and they don't think และเขาไม่คิดครับ it's mine you ว่าโอ้อันนี้ของเขา you have a giving heart เพราะเขามีจิตใจที่จะให้The Bible says, พระคัมภีร์บอกว่า give ให้ and it will be given to you แล้วพระเจ้าจะให้แก่คุณมากกว่ามากกว่า give ให้ and it will be given to you และพระเจ้าจะให้คืนแก่คุณ That's the Christian way นั่นคือทางของคริสเตียน And then so the Lord used Simon's boatและพระเจ้าใช้เรือของซีโมน And then look at verse 4 of Luke chapter 5. ลูกาบทที่5ดูข้อที่4ครับ In verse 4 it says ข้อ4บอกว่า And when he had finished speaking เมื่อพระองค์ทรงตรัสเสร็จแล้ว Are you listening? พระองค์ทรงสอนเสร็จแล้ว When the message was over เมื่อพระองค์ทรงเทศนาเสร็จแล้วWhen the preaching was done, เมื่อเทศนาเสร็จแล้ว then he said to Peter, แล้วพระเจ้าพระเยซูคริสต์บอกซีโมนว่า go out and get the fish. ถอยเรือออกไปที่น้ำลึกและหย่อนอวนลง get the fish. ไปจับปลา get the blessing. เอาพระพร let's eat. และให้เราได้กิน but first, อันแรก the preaching of the word of God. เทศนาพระวจนะของพระเจ้าก่อน be clear.ให้เราชัดเจนครับ Some things บางอย่าง come before มาก่อน other things สิ่งอื่น First สิ่งแรก the spiritual ก็คืออาหารฝ่ายจิตวิญญาณ Second สิ่งที่2 the physical ก็คืออาหารฝ่ายเนื้อหนัง First อันแรก the spiritual ฝ่ายจิตวิญญาณSecond, สิ่งที่สอง the physical, ก็คือเนื้อหนัง You pray, เราอธิษฐาน then you eat, แล้วเราค่อยกิน You listen to the message, เราฟังเทศนา then you eat, แล้วเราค่อยกิน You fellowship, เราสามัคคีธรรม But first thing first, สิ่งแรกควรจะเป็นสิ่งแรก First the word of God, สิ่งแรกคือพระวจนะAfter หลังจากนั้น the blessing ก็คือพระพร First สิ่งแรก I sit before God เราอยู่ต่อพระพักของพระเจ้า I listen to God และฟังพระวจนะของพระเจ้า After หลังจากนั้น I get the blessing เราได้รับพระพรฝ่ายเนื้อหนัง Not the other way ไม่ใช่อีกกลับกันI do other thing on Sunday. บางคนทําอย่างอื่นในวันอาทิตย์ When you could be in church. เมื่อคุณควรจะมาคิดจักในวันอาทิตย์ I สําหรับผมนะสําหรับผมนะครับ I don't think ผมคิดว่า God blesses something พระเจ้าอวยพรบางอย่าง When we put it before God. เมื่อเราให้สิ่งอื่นมาแทนพระเจ้า That's just what I think. ผมคิดว่า Now some peopleบางคนบอกว่า they have to work on Sunday เขาต้องทํางานในวันอาทิตย์ God understands that พระเจ้าเข้าใจ I'm not talking about that ผมไม่ได้พูดถึงตรงนั้น I'm talking about ผมพูดถึง when you can choose เมื่อคุณเลือกได้ you can decide คุณตัดสินใจได้ but you put other thing แต่คุณให้สิ่งอื่น before God มาแทนสิ่งที่เป็นของพระเจ้า you go out with your girlfriend คุณออกไปเที่ยวกับแฟน go travel ไปเที่ยวYou know, you come to church once every 5 weeks. และคุณก็มาคิดจักแค่เดือนละครั้ง And then you complain. แล้วคุณก็บ่นว่าชีวิตยากนะโอ้ชีวิตลำบาก No blessing. ไม่มีพระพรเลย Difficult. โอ้ลำบากมาก Well, you not put God first. เพราะคุณไม่ได้ให้พระเจ้าก่อน Just speak. Put จริงพูดจริงเลย You let's put จริงพูดจริงๆเลย You don't put God first. คุณไม่ได้ให้พระเจ้าก่อน You don't tithe. คุณไม่เคยถวายYou don't. คุณไม่เคยทำ But you want God to bless your money. แต่คุณอยากให้พระเจ้าอวยพร Why should he? แล้วพระเจ้าควรอวยพรหรอ Why should he? ทำไมพระเจ้าต้องอวยพร You already selfish. เพราะคุณเห็นแก่ตัวอยู่แล้วอ่ะ Why should he perm? แล้วทำไมต้องเพิ่มความเห็นแก่ตัวของคุณไปอีก Why do that? ทำไมพระเจ้าต้องทำอย่างนั้น
Why should you get more? ทำไมคุณต้องได้มากเกินYou don't honor God with what you have. คุณไม่ได้ให้คุณไม่ได้ถวายเกียรติแด่พระเจ้าในสิ่งที่คุณมี First. สิ่งแรก The things of God. สิ่งที่เป็นของพระเจ้าก่อน After. หลังจากนั้น The other things. และเป็นสิ่งอื่น Teach your body.สอนร่างกายของเรา You don't come first คุณไม่มาก่อน Put เองบอกตัวเองครับ You don't come first คุณไม่ได้มาก่อน I'm hungry โอ้ผมหิว Wait รอก่อน Preaching is not finished เทศนายังไม่เสร็จ Tell your mind บอกความคิดของเรา Stop thinking about what you're going to do afterหยุดที่จะคิดว่าเราจะทำอะไรหลังจากนี้ Think about the word of God คิดเกี่ยวกับพระวจนะของพระเจ้า We're in church เราอยู่ในคริสตจักร I sometimes บางครั้ง I sit in church ผมนั่งในคริสตจักร And I'm listening to the message ผมกำลังฟังเทศนาอยู่ And my mind starts thinking ความคิดผมก็ไปละ When the service is done เมื่อประชุมเสร็จ Where will I go and eat ผมจะไปกินข้าวที่ไหนดีNo, I don't think I will go burger again. คิดว่าคงไม่ไปกินเบอร์เกอร์ I'm bored with burger. ผมเบื่อเบอร์เกอร์แล้ว And I start thinking things. ผมก็เริ่มคิดไป And I'm not listening. แล้วผมก็ไม่ได้ฟังในสิ่งที่โพสต์จะนะ And then I come back. แล้วผมก็กลับมาที่เดิม You have to teach your mind. เราต้องสอนความคิดของเรา And your body. ร่างกายของเรา God first. พระเจ้าก่อน You not first. เราไม่ใช่มาก่อน You're not God. เราไม่ใช่พระเจ้า God is God.พระเจ้าคือพระเจ้า Jesus said พระเยซูบอกว่า Man shall not live by bread alone but by every word that proceedeth out of the mouth of God ก็คือมนุษย์ไม่ควรดําเนินชีวิตด้วยอาหารสิ่งเดียวเท่านั้นแต่ด้วยโพชนะของพระเจ้าที่มีชีวิต To first พระคําของพระเจ้าก่อน Then the Lord says และหลังจากนั้นพระเจ้าบอกว่า Go out ออกไปAnd put down your net. และหย่อนอวนลง And catch a fish. และเจ้าจะได้ปลา Now I want to explain to you. ผมจะไม่อธิบายให้แก่คุณ Peter's answer to the how Peter answered the Lord. ผมจะไม่อธิบายว่าเปโตรถึงทำไมถึงตอบกับพระเจ้า Listen carefully. ฟังดี Because we all do this. เพราะเราทุกคนทำอย่างนี้ Peter was thinking. เปโตรคิดว่าYou know, Lord, พระเจ้า You're a really good teacher. พระเจ้าพระเยซูพระองค์เป็นอาจารย์ที่ดี You son ดีอาจารย์สอนดี You รู้จักพระคัมภีร์คุณรู้จักพระคัมภีร์ You ดีนะคุณเป็นคนดี But you're not a fisherman. แต่คุณไม่ใช่เป็นคนจับปลา I'm a fisherman. แต่ผมเป็นชาวประมง And I know about fish. ผมรู้เกี่ยวกับการจับปลา And Lord, พระเจ้าWe like your teaching. เราชอบในสิ่งที่พระองค์สอน But ไม่จําเป็นบอกผม the other thing in my life. แต่ไม่จําเป็นต้องบอกเรื่องอื่นในชีวิตผม No Lord. คุณไม่เข้าใจนะพระเจ้าไม่เข้าใจหรอก You don't catch a fish in a day. กลางวันเขาไม่ตกปลาแล้วก็ we try already เราลองแล้ว That's what we say to God นั่นคือสิ่งที่เราพูดต่อพระเจ้าหลายๆครั้ง Yes you do เราทำอย่างนั้นจริงๆ Oh Lord พระเจ้า Tell me about salvation บอกผมเกี่ยวกับความรอด Tell me about heaven โอ้บอกผมเกี่ยวกับสวรรค์ Tell me about the Bible โอ้บอกผมเกี่ยวกับพระคัมภีร์ But Lord พระเจ้า Don't tell me about my children อย่ามาบอกผมว่าผมต้องสอนลูกยังไงผมเป็นแม่นะฉันเป็นแม่ I'm the father ฉันเป็นพ่อไม่จำเป็นบอกนะไม่จำเป็นต้องมาบอกเรารู้แล้วเรารู้แล้ว Don't tell me about my money อย่ามาบอกว่าต้องใช้เงินยังไง Because I study the stock market โอ้ยผมศึกษาเกี่ยวกับการใช้เงิน I do the หุ้นตลาดหุ้น I do the YouTube on the Bitcoin นะแล้วก็เกี่ยวกับเรื่องเงิน Bitcoin เนี่ยผมก็ศึกษาใน YouTube มาดีแล้ว I know about this และผมก็รู้เกี่ยวกับเรื่องนี้
Don't have to tell me. โอ้พระเจ้าไม่ต้องบอกผม And many times. หลายครั้ง That's what we do. นั่นคือสิ่งที่เราบอกกับพระเจ้า You believe God for salvation. คุณเชื่อพระเจ้าในความรอด I know you do.ผมรู้ว่าพี่น้องเชื่อพระเจ้าในความรอด You believe what God said about heaven. คุณรู้เกี่ยวกับสิ่งที่พระเจ้าพูดถึงสวรรค์ You believe what God said about hell. และพระเจ้าคุณก็เชื่อในสิ่งที่พระเจ้าพูดถึงนรก But other thing. แต่สิ่งอื่น You think. คุณคิดว่า No, I already know about this. โอ้พระเจ้าผมรู้แล้ว That's exactly what we do. นั่นคือสิ่งที่เราทุกคนทำ He's not a fisherman. อาจารย์ไม่ใช่ชาวประมง Why you tell me about that? ทำไมคุณต้องมาสอนผมในการจับปลา I knew that. ผมรู้แล้ว I'm a fisherman. ผมเป็นชาวประมง And และ I already just do เมื่อคืนผมก็ตกปลาทั้งคืน I already know. ผมรู้แล้วAnd that's what happens. นั่นคือสิ่งที่เราทำ We call this. เราเรียกตรงนี้ว่า Our natural response. นี่คือธรรมชาติของการตอบสนองของเรา It's the way you're going to respond first. นี่คือสิ่งที่เราตอบสนองก่อน But it's not spiritual. แต่ไม่ใช่ฝ่ายจิตวิญญาณ But it is you. แต่นั่นคือคุณ And it is me.และนั่นคือผม It's natural มันคือธรรมชาติในการตอบสนอง But it's not spiritual แต่ไม่ได้ฝ่ายจิตวิญญาณ And it's not you love God คุณรักพระเจ้า Yes you do คุณรักพระเจ้า Nature you love Jesus คุณรักพระเยซู You love the word of God คุณรักพระวจนะของพระเจ้า But you just think แต่คุณคิดว่าThere are many things มันมีหลายอย่าง you know already ที่คุณรู้แล้ว and we don't do the things that God said และเราไม่ได้ทำตามในสิ่งที่พระเจ้าบอก we can respond the same way เราสามารถตอบสนองกับพระเจ้าแบบซีโมน what we think สิ่งที่เราคิดก็คือ I already know what is best เรารู้ว่าอะไรดีที่สุดแล้ว you know it's that thinkingพี่น้องรู้ไหมว่าความคิดแบบนั้นน่ะ That is bring many of your sadness นำความโศกเศร้ามาสู่เรามากมาย That thinking keeps ความคิดนั้นแหละครับ keeps you where you are มันเก็บเราไว้มันกักเราไว้ในจุดที่เราอยู่ But you won't think แต่คุณไม่คิดว่า It's my thinking มันเป็นเพราะสิ่งที่เราคิดแบบนี้ You will think it's other things แล้วคุณคิดว่ามันเป็นเพราะสิ่งอื่นไม่เกี่ยวกับความคิดของเราดูแล้ว That won't work โอ้มันใช้ไม่ได้หรอก That doesn't work แบบนั้นมันใช้ไม่ได้หรอก Or we think แล้วเราก็คิดว่า Oh I tried that already เราลองแล้ว Yeah but what you tried สิ่งที่คุณลองอ่ะ You tried yourself คุณลองเองไง That's different มันแตกต่าง to when you try with the Lord และเมื่อคุณลองกับพระเจ้าThat's two different things. มันคนละเรื่อง Oh, I try already. เราลองแล้ว No, you tried yourself. คุณลองทำเองไง But when you try with the Lord, แต่เมื่อคุณลองกับพระเจ้า That's different. มันแตกต่าง But you will say, แต่คุณจะบอกว่า I already know. เรารู้แล้ว That won't work. มันเป็นไปไม่ได้หรอก I try already. เราลองแล้ว And what it is, และจริงๆแล้วIs our natural response. มันคือธรรมชาติของการตอบสนอง And we all can be this way. เราทุกคนเป็นแบบนี้ You know what Jesus said? พี่น้องรู้ไหมว่าพระเยซูบอกว่ายังไง I'll show you. ผมจะให้พี่น้องดู In John chapter 3. ยอห์นบทที่3ครับ Jesus said in John chapter 3 and verse number 3. ข้อที่3ครับบทที่3ข้อ3 That you have to be born again. เราบอกว่าท่านจะต้องบังเกิดใหม่ Nicodemus said in verse 4.
และนิโคเดมัสบอกในข้อที่4 Can you go back into your mother's stomach แล้วท่านแล้วเราจะเข้าไปในครรภ์มารดาครั้งที่2ได้ยังไง Jesus was saying แต่พระเยซูกำลังบอกว่า It's a you start again ท่านต้องเริ่มใหม่ as a new baby เหมือนเด็กที่เกิดใหม่ as a new birth เหมือนการเกิดใหม่ and you have a lot of things to learn เรามีหลายอย่างที่เราต้องเรียนรู้ It's not what you were before มันไม่ใช่ว่าเราอายุเท่าไหร่หรือก่อนเราเป็นยังไง You are a child คุณเป็นลูกเด็กเป็นเด็ก You have a lot to learn เรามีอีกหลายอย่างที่ต้องเรียนรู้ From your father จากพ่อของเรา And when we realize that เมื่อเรารู้ตัวว่าเราเป็นลูก We say to the Lord เราจะบอกกับพระเจ้าว่า Well Lord พระเจ้า I don't know what to do ผมไม่รู้ว่าจะทำยังไงดี Can you teach me พระเจ้าสอนผมหน่อยCan you show me? พระเจ้าสำแดงให้ผมเห็นหน่อย Because I don't know what to do. เพราะผมไม่รู้ว่าจะทำยังไงดี But you know what to do. แต่พระเจ้ารู้ว่าทำยังไงดี And you show me. และพระเจ้าสำแดง And I'll just do what you say. และเราจะทำตามในสิ่งที่พระเจ้าบอก Sometimes somebody will say to me. บางคนบอกกับผมว่า Ajahn, I don't know what to do. อาจารย์ผมไม่รู้ว่าจะทำยังไง I don't know to do this.ผมไม่รู้ว่าจะทำอย่างนี้ I don't know do this. หรือผมจะทำอย่างนี้ What should I do, Ajahn? อาจารย์ผมควรทำยังไง I don't know what to do. ผมไม่รู้ว่าจะทำยังไง And then sometimes they say. และบางครั้งเขาก็บอกว่า Okay, Ajahn. You just tell me. บางครั้งเขาบอกว่าอาจารย์คุณแค่บอกผม And I'll just do that. ผมก็จะทำตาม And I feel a bit. แล้วผมก็รู้สึกว่าโอ้ Because it's a big thing.เพราะมันเป็นเรื่องใหญ่มาก Because they just said เพราะเขาบอกว่า Okay what you say คุณบอก we gonna do เราจะทำตาม And that's a scary thing when somebody asks you that มันเป็นเรื่องที่น่ากลัวเวลาคนคนนึงถามคุณอย่างนั้น But it is the thing แต่มันเป็นสิ่งที่ we should be saying to God เราควรบอกกับพระเจ้า What you tell me สิ่งที่พระเจ้าบอกเรา I will do เราจะทำAre you listening to me? น้องฟังไหมครับ How about this? ถ้าแบบนี้ล่ะครับ What you tell me? สิ่งที่พระเจ้าบอก About having a fan? ว่าแฟนคนไหน I will do. และเราก็จะทำตามที่พระเจ้าบอก How about that? ถ้าแบบนี้ล่ะครับ Does God care about that? พระเจ้าสนใจเกี่ยวกับแฟนไหม Yes. แน่นอนครับ Because it affects you. เพราะมันมีผลต่อคุณไงครับ It affects your life. มันมีผลต่อชีวิตคุณ It's a big thing. มันเป็นเรื่องใหญ่ครับ Yes, God cares. พระเจ้าสนใจครับ Okay, but will you listen? แล้วคุณจะฟังพระเจ้าไหม When he answers. ถ้าพระเจ้าตอบคุณ You say, "Well, God." คุณอาจจะบอกว่าพระเจ้า You know, I'm this person.ผมเป็นคนแบบนี้ I have this problem ผมมีปัญหานี้ I have this thorn ผมมีหนามนี้ Okay what should I do ผมควรทำไง What does a person like me do คนแบบผมเนี่ยควรทำยังไง And God will say พระเจ้าจะบอกว่า Okay a person like you คนแบบคุณ should do this ควรทำอย่างนี้ And then you should do it คุณก็ควรทำอย่างนั้นAnd many times, หลายครั้ง we are like Peter. เราเป็นเหมือนเปโตร Oh, that won't work. โอ้พระเจ้ามันใช้ไม่ได้หรอก I try already. ผมลองแล้ว In fact, just last night. เมื่อคืนผมตกทั้งคืนเลย And you, honestly, you are the best teacher I've ever heard. โอ้อาจารย์คุณสอนดีที่สุดเลย Really, Ajahn, you preach a good sermon. อาจารย์โอ้เทศนาดีที่สุดเลย But you know this other thing you're telling me. แต่สิ่งอื่นที่อาจารย์พยายามแนะนำเนี่ย You know, I can already see you're not a fisherman. ผมเห็นแล้วคุณไม่ใช่ชาวประมง You're not a fisherman. คุณไม่ใช่ชาวประมง คุณไม่ใช่เป็นคนไทยโอ้อาจารย์ไม่ใช่คนไทย Here we don't do that. โอ้คนไทยเราไม่ทำอย่างนี้No, your life is different to mine. ชีวิตอาจารย์อ่ะมันแตกต่างกับเราอาจจะคุณไม่เข้าใจคุณอาจจะไม่เข้าใจ
And you know what you do? พี่น้องรู้ไหมพี่น้องกำลังทำอะไร You push away the truth of God. คุณผลักเอาความจริงของพระเจ้าออกไป You'd rather have no fish. คุณอยากจะไม่มีปลา And say you are right. และบอกกับตัวเองว่าคุณถูกต้องThen listen to God แทนที่จะฟังพระเจ้า and get a lot of fish แล้วได้ปลาอีกมากมาย you are so right คุณถูกเกี่ยวกับตัวเอง you are so right และคุณถูกเกี่ยวกับตัวเองเสมอ you have nothing แล้วคุณก็ไม่มีอะไรเลย that's how right you are นั่นคือคุณถูกต้องเสมอจนไม่เหลืออะไรเลย do you feel good คุณรู้สึกดีไหมล่ะWhen I got saved, เมื่อผมรับความรอด my mother and father were very busy. พ่อแม่ผมเขายุ่งเกี่ยวกับงาน and didn't have time to teach me a lot of things. ไม่มีเวลาสอนอะไรผมเลย There were many things I'm not understand. หลายอย่างผมไม่เข้าใจ I didn't even understand. ผมไม่เข้าใจแม้กระทั่งว่า what I didn't understand. ในสิ่งที่ผมไม่เข้าใจในสิ่งที่I didn't understand what I didn't how much I didn't understand. คือผมไม่เข้าใจว่าผมไม่เข้าใจอะไรบ้าง Do you understand? I didn't understand. ผมไม่เข้าใจ how much ว่า I didn't understand. ผมไม่เข้าใจมากขนาดไหน Do you understand? เข้าใจไหมครับ Okay, example. ตัวอย่าง I didn't understand how to work. ผมไม่รู้ว่าผมต้องทำงานยังไง Work. การทำงานเนี่ย I didn't understand. ผมไม่เข้าใจI mean, I would work. ผมทำงานแหละ But I would try to get out of work. แต่ผม I would try to not work or yeah, try to not work. พยายามหาทางหลีกเลี่ยง Listen, if the boss wasn't looking, ท่านเจ้านายไม่ดู I would slow down. ผมก็ทำช้าๆ Now you never do that. คุณไม่เคยทำใช่ไหมครับ I know, ไม่ใช่ not you. You never, you don't. คุณไม่เคยทำคุณเป็นคนดีมากI know you don't do. ผมรู้ว่าคุณไม่ทำ But when the boss wasn't there, เวลาเจ้านายไม่อยู่ and he's not looking, และเจ้านายไม่ดู and he don't know, และเขาไม่รู้ You know, I would slow down. ผมก็ทำช้าๆ Go find a corner somewhere. หาที่หลบเพื่อจะซ่อนตัว You know, get away. ไปหาที่หลบไม่ให้ใครเห็น You know, I did that one day. Do you know what happened?วันหนึ่งผมทำแบบเนี้ยไม่รู้ไม่เคย I was working in a big factory. I was working in a big factory. ผมทำงานอยู่ในโรงงานใหญ่ Really big. ใหญ่มาก And it was about 2 hours from the factory closing. มันอีก2 ชั่วโมงโรงงานจะปิดละ And I thought, you know, แล้วผมคิดว่า the boss is not looking. เจ้านายไม่ได้ดู I will just go down the back. ผมจะไปข้างหลัง And I walked a long way. แล้วผมก็เดินไปไกลมาก And I found a little corner. แล้วผมก็หามุมหลบ Nobody could see me. ไม่มีใครเห็นผม And I got down. แล้วผมก็นั่งลง And I thought I just rest until time for work finish. แล้วผมก็หลับตาพักตาสายตาสักหน่อย And you know what happened? รู้ไหมอะไรเกิด I fell asleep. แล้วผมก็หลับ About 4 hours after. 4 ชั่วโมงหลังจากนั้น I woke up.ผมตื่นขึ้น All the lights were out ไฟปิดหมดแล้ว The factory was closed โรงงานก็ปิดแล้ว All the doors were locked และประตูก็ปิดอยู่ Nobody was there ไม่มีใครอยู่ในโรงงาน Everybody went home ทุกคนกลับบ้านหมดแล้ว And I couldn't get out แล้วผมก็ออกจากโรงงานไม่ได้ And I was really scared แล้วผมก็กลัวมากAnd I was running everywhere trying to get out ผมก็วิ่งไปหาทางออกว่าจะออกทางไหน And I came to a big doorแล้วผมก็ไปที่ประตูใหญ่ And it had a button to open the door มันมีปุ่มที่กดแล้ว Where the truck would come in ตอนที่รถขนของเข้ามา And I pressed the button แล้วพอผมกด And the door went boom แล้วประตูก็เปิดขึ้น But it set off all the alarms แต่ไอเขาเรียกอะไรอ่ะไอที่สัญญาณเตือนสัญญาณเตือนภัย Everything went across the whole factory และโรงงานก็ดังไปด้วยเครื่องสั่นเสียง and I just wing แล้วผมก็วิ่ง and I ran away ผมก็วิ่งหนี and went home กลับบ้าน I came back the next day ผมมาวันหลัง and they knew what happened และเขาก็รู้ว่ามันเกิดอะไรขึ้น the security man คนยามคนนั้น got in trouble เขามีปัญหา for not checking the factory เพราะไม่ได้เช็คโรงงาน
The boss และเจ้านาย got in trouble ก็มีปัญหา for not counting the people when they go out ไม่นับคนงานที่ออกจากโรงงาน But nobody spoke to me แต่ไม่มีใครพูดกับผม But I didn't know how to work ผมไม่รู้ว่าผมควรทำงานยังไงทำงาน That's what I did นั่นคือสิ่งที่ผมเป็น I try to take a bit more time here ผมพยายามหาเวลาว่างหาหลีกเลี่ยงWhen I didn't want to go, เวลาผมไม่อยากไป I would call the boss. ผมก็โทรหาเจ้านาย เจ้านายไม่สบายนะ And I would tell the boss, I'm sick. บอกเจ้านายว่าผมไม่สบาย And I can't come today. โอ้วันนี้ผมไปไม่ได้ And he'd go, Then I would call my friend. แล้วผมก็โทรหาเพื่อน Okay, you want to go fishing? What do you want to do? ผมไปตกปลากันไหม I didn't know how to work. คือผมไม่รู้ว่าทำงานทำยังไงThat's what I did. นั่นคือสิ่งที่ผมทำ But I was now I'm saved. แต่ตอนนี้ผมเชื่อพระเจ้า And I said, Lord. ผมบอกพระเจ้าว่า I don't know how to work. ผมไม่รู้ว่าผมทำงานไม่ Are you listening? ฟังนะครับ This is the only way I know. นี่คือแบบเดียวที่ผมรู้ Show me. ขอพระเจ้าสำแดงให้ผมรู้สอนผม What I should do. ผมควรทำยังไง And I became the best worker.แล้วผมก็กลายเป็นคนที่ทำงานดีที่สุด I stayed longer than everybody ผมอยู่ในที่ทำงานนานกว่าคนอื่น When I finished my work พองานเสร็จ I would go cleaning other things ผมไปทำความสะอาดอย่างอื่น My boss would come out เจ้านายก็มา and say Wayne เขาบอกว่า Wayne the cleaning is not your job การทำความสะอาดมันไม่ใช่หน้าที่คุณนะไม่เป็นไรผมบอกไม่เป็นไรGod taught me how to work. พระเจ้าสอนผมว่าควรทำงานยังไง It didn't matter if the boss was there or not there. ไม่เกี่ยวครับว่าเจ้านายอยู่หรือไม่อยู่ Because Jesus was there. แต่พระเยซูอยู่กับเราเสมอ The eyes of God were there. พระเนตรของพระเจ้าอยู่กับเรา I didn't know how to work. ผมไม่รู้ว่าทำงานยังไง But the Bible showed me. พระคัมภีร์บอกผม When I had children. พอผมมีลูกI didn't know what to do. ผมไม่รู้ว่าเลี้ยงลูกยังไง But the Bible showed me. แต่พระคัมภีร์บอกว่าควรทำยังไง When I got a salary. พอผมมีเงินเดือน I didn't know what to do. ผมไม่รู้ว่าจะบริหารมันยังไง But the Bible showed me. แต่พระคัมภีร์บอกผมว่าควรทำยังไง When I got angry with somebody. เวลาผมโกรธใครสักคนหนึ่ง I didn't know what to do. ผมไม่รู้ว่าจะทำยังไง But the Bible showed me. แต่พระคัมภีร์บอกผมว่าควรทำยังไงYou don't know. คุณไม่รู้ All that is here. ทุกสิ่งอยู่ในพระคัมภีร์ Do you want to be happy? คุณอยากมีความสุข You want to feel peace? คุณอยากมีสันติสุข You want to feel you've got a good life? คุณอยากรู้สึกว่าคุณมีชีวิตที่ดี Follow what God said. เดินตามเชื่อฟังในสิ่งที่พระวจนะของพระเจ้าบอก And don'tanswer อย่าตอบพระเจ้า in the natural response แบบธรรมชาติที่เราตอบสนอง oh that won't work โอ้มันใช้ไม่ได้หรอก no if I do that ถ้าผมทำอย่างนี้ it's not going to work มันใช้ไม่ได้ if you follow God's way ถ้าคุณเดินตามทางของพระเจ้า you'll have God's blessing คุณก็จะมีพระพรของพระเจ้า and when Peter you've got to Luke chapter 5ลูกาบทที่5ครับ look at verse 5ดูข้อ5ครับPeter says, "Well, we worked all night and we got nothing." Peter บอกว่าเราตกวนทอดวนทั้งคืนเราไม่มีอะไรเลย Luke 5 verse 5. ข้อ 5. But notice the second part. ส่วนที่สองของข้อ 5 ข้างล่างบอกว่า Nevertheless, แต่ข้าพระองค์ at thy word, ถ้าพระองค์ทรงตรัส I will do. เราจะทำตาม It doesn't make sense to me.แน่นอนมันอาจจะดูเหมือนไม่ make sense มันเป็นไปไม่ได้ What you just said สิ่งที่พระเจ้าบอก about going out now ในการออกไปทอดอวนตอนนี้ It's not the fishing time มันไม่ใช่เวลาที่ตกปลา I already know I'm not catch anything เรารู้ว่าเราจะไม่ได้อะไร It doesn't make sense มันแน่นอนมันไม่ make sense But nevertheless แต่ข้าพระองค์ at thy word ถ้าพระองค์ตรัส I will do เราจะทำตาม
Amen. And that's what we have to learn to say. นั่นคือสิ่งที่เราเรียนรู้ที่จะพูดกับพระเจ้า At thy word. โดยพระดำรัสของพระองค์ I will do. เราจะทำตาม And what happened? อะไรเกิดขึ้นครับ He got a wonderful blessing. ข้อ 6 เขาได้ปามากมาย Can you see it? เห็นไหมครับ He got so many fish. เขาได้ปลาเยอะมาก They couldn't even get it all up. จนเอาขึ้นไม่ได้ They called other people. เขาหาคนมาช่วยWho had to come and help them? มาเพื่อจะช่วยเขาเอาปลาขึ้น Do you see what happened? พี่น้องเห็นอะไรเกิด Do you see what happened? พี่น้องเห็นอะไรเกิดขึ้นครับ Simon got the blessing. ซีโมนได้พระพร But it was a blessing for others also. แต่เป็นพระพรแก่คนอื่นด้วย If Simon had not obeyed, ถ้าซีโมนไม่เชื่อฟัง Nobody would have got the blessing. ไม่มีใครได้รับพระพรเลยNevertheless, at thy word, แต่ข้าพงจะหย่อนอวนลงถ้าพงตะ I will do. เราจะทำตาม And that's how we have to be. นั่นคือสิ่งที่เราต้องเรียนรู้ที่จะเป็น Now, I'm going to finish. แล้วผมจะจบ But I have something to give you to do. สิ่งที่ผมอยากให้พี่น้องกระทำ On Sunday morning. ในวันอาทิตย์ตอนเช้าI want you to give me ผมอยากให้พี่น้องให้ผม one Bible verse ข้อพระคัมภีร์ข้อหนึ่ง about one of these things เกี่ยวกับสิ่งเหล่านี้ about raising children เกี่ยวกับการเลี้ยงลูก or หรือ about married life เกี่ยวกับการแต่งงาน or หรือ about what to do when you feel hurt เวลาเราเสียใจเราควรทำยังไง orหรือ about food เกี่ยวกับอาหาร or หรือ about money เกี่ยวกับเงิน or something else practical หรืออย่างอื่น one verse ข้อหนึ่ง you find one verse คุณหาให้เจอหนึ่งข้อ about any one of those things เกี่ยวกับสิ่งเหล่านั้น something practical สิ่งที่มันเป็นสิ่งที่เราใช้ในชีวิตประจำวัน find the thingหาสิ่งเหล่านั้น Where the Lord says ที่พระเจ้าบอกว่า about this thing เกี่ยวกับสิ่งนี้ children เกี่ยวกับลูก marriage แต่งงาน money เงิน food อาหาร feelings ความรู้สึก find me one verse หาข้อหนึ่งครับ about any of that ข้อไหนก็ได้ Sunday morning เกี่ยวกับ5สิ่ง I will ask วันอาทิตย์ตอนเช้าผมจะถาม who has one verse ใครมีข้อนั้นI don't want just one person, one verse. คนหนึ่งคนต่อหนึ่งข้อ You don't have. ถ้าคุณไม่มี I'm not going to embarrass you. ผมจะไม่ทำให้คุณอาย Maybe not. But I will ask. แต่ผมจะถาม Okay, who has one verse? ใครมีข้อหนึ่ง Stand up, read it. ยืนขึ้นแล้วอ่าน About one of these things. เกี่ยวกับห้าเรื่องนั้น I want you to see. ผมอยากให้พี่น้องเห็น The Bible. พระคัมภีร์ has practical, helpful truth.มีความจริงที่เป็นสิ่งที่เราได้ใช้ในการดำเนินชีวิตที่เราสามารถใช้ในชีวิตเรา about many things เกี่ยวกับหลายสิ่งในชีวิตของเรา and that we would be like Peter และเราก็จะเป็นเหมือนเปโตร first สิ่งแรก the word of God ก็คือพระวจนะ then the food แล้วอาหารหลังจากนั้น the teaching is finished พอทำเทศนาเสร็จเราจะกินอาหารกันOkay, you can pray, take prayer requests, do whatever you normally do.